陈展鹏同太太市民由今年四月荣升父母，女女小猪比 Quinta 转眼就已经三个几月大啦。佢哋呢日就为女女搞百日宴，有份出席嘅王建东就喺社交平台上面铺咗张同陈展鹏一家三口嘅合照，仲留言话祝 Quinta B B 健健康康，快高长大，最重要大个咗要孝顺父母啊！而相入面嘅市民又着住碎花裙，双手抱住肥嘟嘟嘅小猪比，非常可爱。而且小猪比同妈咪都好似样啊！